老恩师的才情，只有这份琴谱是他临终绝笔，你要好生收藏。 爹爹，老子我愿学诗留遗恨，锦绣文章付莺 将那男犯拿去当差。 不，不，姑爷受罪，你们不能抓他。 少啰嗦，带走。 你们这些无口强盗！ 我看你是活得不耐烦了，那就送你见阎王去吧。 遵旨。参见王爷。 他们是什么人？ 汉家刁民，竟敢杀爷。 哦。你会弹琴？好，你就给孤王弹上一曲。 你弹琴，我家姑爷不会。 不会？不会，要他何用？拿去劈了。 啊，慢！ 好，我一向为汉天子平定叛乱，如今旗开得胜，你就给孤王弹上一首庆功曲。 停下，停下！王要你弹清宫曲，可你只吃了声声恶恨，句句言悲，分明心怀的暗藏杀机。 好大的胆子，竟敢愚弄我家王爷！ 把这琴给我劈了！怎么，杀不得你的琴，那就把这双手给我砍下来！ 哎，听到没有？留手还是留琴？ 一个。 留琴！留手！留琴！好样的！ 啊，汉家女！ 四娘，这是到了什么地方了？ 唉，天知道，走不完的乌纱，踏不尽的荒草。不过，眼下这地方帐篷又多又大，怕是到了他们老营了。 四娘，你去把铜镜取来。 姑娘，我们还是进帐篷去吧。 不，我要看看这大漠荒原，何处是尽头啊！官家姑娘听着，王爷有令，命你今晚大帐觐见。 觐见？你们要做什么？ 做什么？吃饱喝足，换上这身新衣裳，少时有车马相迎。我说汉家姑娘，今天晚上你的造化来了。哈哈哈哈！ 姑娘，这些混账东西，他们都不安好心，你可千万不能去呀。 唉，只怕由不得我们了。 啊，姑娘，这…… 好。王爷，那汉家姑娘马上就要进你的宝帐了。嘿，她换了一身艳丽的华服，真是百花神女转世啊！为了表示对王爷的祝贺，末将特备下美酒一壶。 美酒一壶？ 这，王爷，这酒非同寻常，乃是药丸配制而成，喝上一口，四肢发软，喝上两口，倒头便睡。 叫她何用？ 王爷，这汉家姑娘虽则脸蛋儿漂亮，却有几分心智。万一她不识抬举磨蹭起来，王爷就将这酒让她喝上一口，她就会乖乖地听你摆布了。 汉家姑娘到。 请，请。王爷，王爷。汉家姑娘，你叫何名字？ 蔡文姬。 你可知这大喜的日子，身穿孝衣丧服，是要重重治罪。 啊！国破家亡，喜从何来？体无德孝，何罪之有？ 这，好，好，好，先不谈这些。文姬姑娘，我与你初次见面，我就看出你仪表不俗，定是知书识礼的大家闺秀。你看，今夜我这穷庐可有几分样子？哦，你善长英烈，想必精通文墨。你看，这四壁悬挂的字画是何？喏，喏，喏，这一幅幅都是汉时的名贵字画。怎么少了一幅？管家！ 王爷。 那幅珍品怎么没有挂上？ 就是从洛阳带来的那幅。 正是，快去取来。 这， 还不快去？ 唱。姑娘，这幅金丝绢非比寻常，少时叫你开开眼界，将它打开。 退下来。 此乃宁武爷子。哦，就是你们汉家昭君娘娘所说的冤屈思未过，乃是汉时大才子蔡中郎亲笔所写，你好生看来。怎么样？昭君娘娘的诗，蔡中郎的诗，可算是笔法之列，人间少有吧？ 果然是顶顶的。怎么精，怎么残缺不全？ 情何以堪？ 王爷，王爷，奴才该死，闺图之中丝绢不曾备，因何胸怀万卷？奴才怕王爷怪罪，私下请人用绫绢修补了一番，可怎么精却无法填补啊？ 你可知孤王平生最喜爱中原的诗文字画，你竟敢将这旷世佳作毁坏了！ 王爷， 你烧坏了我的丝绢，我叫你尝尝被烟熏火燎的滋味！ 王爷， 抛下铜炉！ 王爷！ 我来代他赎罪。 王爷，将他放下。 姑娘。就立此大功，孤王定要重重奖赏于你。 奖赏？ 对，除了天上的星星，水中的月亮，你要什么只管讲。 那我就要它。 你要这试卷？ 对，就要这试卷。 哎，想我王府之中金银珠宝、古玩玉器，应有尽有，你为何单单要它呢？ 我， 你不见我说个清楚明白，休想得到这旷世佳作。 王爷。这是份，这是谁？照进娘娘手。没见恰似新妇手。 你是猜中郎之意？为何落魄穷途？下，这身素服，高高兴兴做我的王妃新娘吧。 王爷，你若再强硬非礼，我愿投炉自焚。 好一个烈性的女子！文姬姑娘，孤王敬重你的才华，更赏识你的胆量。你我既然无缘，我也不强求。这里有美酒一壶，孤王亲自为你把盏一敬。 要我饮酒，这也不难，你要放我出帐。 放你出帐？ 如若不然，我情愿一死。 好，你饮过此酒，我就放你出帐。 此话当真？ 此话当真。 当那王爷可要言而有信。 且慢！ 怎么？ 这酒里有药。对一个臣子暗施伎俩，算什么差元容易？大魔王，你岂可与我出大帐？ 谢王爷。 过来。哪有花烛之夜走新娘？你却在此等天亮。 不可！ 我在地转，你在上。 文姬纵死也难从命。 今夜你留也得留，不留也得留。我已说过，我在地，你在上，咱们今生不办后事，你还有什么不放心的？ 你出尔反尔，哪个相信于你？ 放肆！这一下，你总该放心了吧？ 王爷，王爷，王爷！ 燕儿，快走！ 王爷， 快走！ 哦。照金的林园了。照金娘娘，你在哪里呀？你在哪里呀？ 照金娘娘是在你我心中。 你是 汉生的后代，这林园的守墓人。 你也是汉生？ 我的祖公祖婆是照金娘娘的随从侍女，跟随娘娘来到匈奴。算来我已经是第五代了。 那武生姓道甚么，你如何熬得过啊？ 姓道甚么？你们要是被抓，重罪杀头此事，卿也要断腿不莫。姑娘对我有救命之恩，我这才冒死前来报信，你快躲避去吧。 这便如何是好？ 二位不必惊慌，你们随我到后院去找救娘娘的神灵庇佑吧。 一个。 是呀，阿婆。老阿婆，林园之中可有汉家女子？ 有，有。 在哪里？在哪里？ 老身就是。 哎，我要问的是从忠义王府跑出来的一老一少。 除了你们，我是谁也未曾看见。 当真？ 当真。 不假？ 不假。 来，与我搜。 且慢。将军，宁府严氏的林园，可从来没人搜查过。 王爷到！因何停止不前？ 王爷，前面冰封雪阻，无路可逃，人一定都在此地。我正要派人巡查，可他…… 王爷，宁府严氏的林园，灵光照大漠，像在牧草原，从来没有刀兵惊人，倘若惊扰了娘娘林家。 启郭将军，你带领人马封锁各条路口，断绝往来行程。 啊！ 我就守在此处，他一天不出，我守他一天；10天不出，我守他10天，谅他插翅难飞。 喳！这声音穿云裂帛，看来他不抓到我们，是绝不会罢休的。 哎呀，这个破罐子拆个哭丧调，理他做甚？你快快藏到里面去吧。 不，我要回他一拳。 燕儿，莫非你疯了吗？ 无非一死而已嘛。 啊，燕儿，燕儿，燕儿。还等什么？你们动手吧！ 好一个心高气傲的汉家女，且慢上来！ 啊！马，你坐车。 坐车？坐什么车啊？ 撞营里良木的大车。 还有营里良木？你们是要把我们送到哪里去呀？ 送你们回老家。 哪个老家？ 你有几个老家？就是回转你们中原。 这可是实情？ 就在那厢，哪个骗你？ 你们不是要抓我们回去，什么砍腿挖眼睛吗？ 哼，按规矩，早把你们杀了，都是我家王爷大发善心，不予问罪。他还担心你们在西山荒野会多误万事，特派车马兵丁一路护送。如今我家王爷是你们祖上积了大德了，还天色不早，你们速速赶路去吧。 爷呀，我们是要真的回家了。哎呦，祖宗有德，祖宗有德。爷，你快快上马，我去收拾收拾啊。响起了中原大地风雨愁，烽火绵延乱未休。山河破碎家园成乌有。哪里安身何处留？何处留？好一首妙曲。 姑娘见笑了。 是你，想不到王爷也精通音律。 这胡笳，我大漠草原人人会吹。 可王爷吹得十分动听啊。 有道是野马下的水，大漠人的歌，一声胡笳透心窝，你若愿听，我再吹上一曲为你送行。 多谢王爷。走吧，趁我还没后悔。 王爷， 回问金姑娘所以。剑法，好剑法！小将军剑水飞鸿，出手不凡呐。哎，你是什么人？我是汉家的使臣。 汉家的使臣？哎呀，汉家的使臣。哎，那我考考你。 考我？考我什么？ 对，叫我背上一首汉诗。 怎么要背汉诗？ 背得出汉诗，你就是使臣；背不出汉诗，你就是奸细，我就把你拿下问罪。 好厉害的小将军！好，那我就给你背一首。莫道霸王犁耙山，只消一曲开古弦，定定江山春秋笔。 甚为长才，捉奸 奸。怎么，你也会？ 哈，这是我外祖父的四首诗，我还在吃奶的时候就会了。 你外祖父是？ 大名鼎鼎的蔡中郎。 你是蔡文姬之子？你娘她可好？ 好啊。 你爹爹待她如何？ 好啊。 她可思念故乡？ 你这人一连串的问个不休，到底要做什么？ 我这回正是为你母亲而来，她现在何处？ 怎么？你要见她？ 正要见她。 好，那你就随着我的马儿来。 小将军，小将军。好，王爷，我这家金的一切，简直成了金身玉骨，妙不可言啊！ 王爷过奖了，我跟随你在这大漠草原12载，实在不得我家，那还算什么大漠燕氏，周燕王妃？ 哈哈哈哈哈！好一个大漠燕氏，周燕王妃！就凭这句话，我也要好好地犒劳你。 哦，怎样的犒劳？ 这是新近从中原带来的上等新茶，我特意为你沏了一杯，请你品尝。 多谢王爷。 王爷，哎呀，燕儿， 四娘， 快来尝尝。 四娘，尝什么？ 咱羊圈里的那两对母羊，今天头一次产呢，这是即将呢，我赶紧送来给你们尝尝鲜呢。 王爷，请。王爷，这滋味如何啊？ 这茶非茶，奶非奶，这叫找一个聪明的隐士。 好，我这就回家做奶茶去。 王爷！人语在外，召王爷立即到龙庭大帐觐见。 是何急事？ 听说是汉朝使臣来了，有要事相商。 文姬，我先走一步。 阿妈！阿妈，中原来两位使臣，说是专程来找你的，我把他带来了。中原使臣？哦，快快有请，快快有请。中原使臣，阿妈有请了。何人万里出边塞？兄妹一别，12载，山高路远，你竟然引我到此。 贤妹啊！那一年，你我失散几经艰辛把名字誊，朝丞相高举擎天守，扫平关东转轮胥，一无奇闻年过去，期盼你继承父志，把汉室兴。你我万里边塞走，转眼贤妹，转眼贤妹方成舟。 真的？义兄不远万里专程前来，还带着金币厚礼，难道还会有假不成？ 怎么说？我是真的要回转故国家园了。 是啊，愚兄一路以来，但闻家声哀号，牧马悲鸣，遍地腥惨滋味。唉，这些年在匈奴，真是苦坏了你呀。哦，如今这场噩梦总算结束了，明日兵民少有，我们早早动身，离开这大漠荒原。 这， 莫非你还舍不得这地方吗？ 唉，命运坎坷，娘苦久，无风寒雨两尽。 哎，说什么无风寒雨两尽？仇。想当年，你是被时势所迫，才屈身匈奴，嫁与那周阎王。你是这样款待于我，是这样款待周阎王？这，龚贤兄，你言重了。贤妹，是愚兄不明情理，一时失言，你千万不要气恼，我要回归大事。这，你不念我万里迢迢，跋涉之苦，也该念曹丞相这一片旧颜之心啊！这，哦，喏喏喏，我这里向你赔罪。 龚贤兄。阿妈，孤王叫你火速回帐。 探马，探马，探马，翻江倒海，霹雳三公。 王爷，都三天三夜了，你们不吃不睡，天当的人儿也支撑不住啊！眼下文姬方寸之乱，是去是留，你要早拿主意呀！ 王爷！臣与传话，3天期限已到，文姬也是归汉之时，要王爷速速回话。 曹丞相，罪必过，汉书罪必过，传语罪必过，你也来逼我，你们都要剜我的心，吞我的胆，要我出杀我这个将相。 阿爸！常说，匈奴与汉人是一家人吗？阿玛可以去，我为什么不能去？ 我说不能去，就是不能去。 我是阿玛的儿子，我就要跟阿玛去。 匈奴的后代， 我也是汉人的后代。 这个，从今之后，你只有阿爸，没有阿妈，随地归还儿子。 王爷， 我就撕了你的嘴。 你不讲理，好，我找阿妈评理去。 小王爷， 你大 胆！小王爷，小王爷， 把这小畜生拖了下去，拖了下去。 小王爷，小王爷，小王爷， 子孙， 婴儿啊！ 王爷，别碰我！把我逼急了，我要杀人，大不了一家人同归于尽。 王爷， 阿妈不讲理，阿妈不讲理。 下去， 不许动小王爷。 谁敢抗礼，我砍他的头。 小王爷，小王爷，小王爷。 七血追星把夫君追。来，撕心裂肺浑不在，去留儿时真纠缠，恨苍天偏偏要分胡家汉家。何处情重把骨埋。 燕儿啊，你不能再这样折磨自己。我知道你舍不下王爷，也舍不下这一双亲生骨肉。可甘蔗哪有两头甜呐？燕儿啊，你走吧，就让我留下来照料这一双儿女。等把他们抚养长大，我就在这大漠草原终老天涯。要是真有来生，我们娘儿俩还在一起。 我的亲娘。 汉室亲事登门催问来了。文静。 爱卿！当初是这条河道限制我的，如今啊，早晚穿着几乎一了百了。 一片芳心千片水，千片水。 燕儿啊，弦断声响万念回，万念回。 回我。文静，你把这铜镜废了。今生今世与他结怨，就请公爷兄将她带回复命吧。 怎么说？你是决意不回去了？ 等到8年之后，再魂归故里吧。 文姬，恕我直言，你是过分沉迷于儿女私情，而忘却国家大义呀。 是，又如何？想我蔡文姬，在汉室颠沛流离18载，如今流落异乡，还谈何国家大义？ 愚兄不是前来金币相赎吗？ 金币相赎？我问你，当初我孑然一身，为何没有人来？3年、5年、7年，为何还没有人来？如今已过了12年。12年呐！ 贤妹。 不要再说了，我已决心留在这北国草原，为人妻，当人母，终老此生。 这不是你的心里话。 这就是我的心里话。 蔡文姬。 这就是实实在在的蔡文姬。 好，好，好。贤妹执意不回，愚兄无话可说。我这里有曹丞相托交的一份珍贵物件，你要好生收藏。 这是爹爹的遗稿。 这是令尊的绝笔。 怎么血迹斑斑，残缺不全？ 历经风雨劫难，血火之中印成，愿指望你继承父志，大展宏才。可惜呀，可惜！如今这断片残稿，连同你祖传的焦鼻琴一起，永埋尘沙了。 文姬儿啊，这文稿凝聚了为父毕生心血，如今这未竟之业就指望你了。你可千万莫辜负为父的厚望，莫辜负为父的厚望啊！ 文姬，你 这…… 他手捧遗稿情难耐，回归。生死同时必分开。你为上次把关岳飞呀，继承父志转鸿才，今生离了情缘在。来生有幸再见同家。 王爷，我的好夫君啊！妹，今天为阿妈送行，可千万不要流泪呀。 我知道，大丈夫流血不流泪。 这就好，这就好。 看，我阿妈来了。愿阿妈一路平安。 为文姬鄢氏送行。 文姬鄢氏。王爷有紧急公务，不能前来送行，他请你前途珍重。 请文姬夫人启程。